2019年3月31日、礼拝を始めます。唱詩イザヤ60章10節。私は主にあって大いに楽しみ、私の魂も私の神にあって喜ぶ。主が私に救いの衣を着せ、正義の街灯をまとわせ、花婿のように栄冠をかぶらせ、花嫁のように宝玉で飾ってくださるからだ。賛美いたしましょう。韓日賛唱歌36番、御使いと共に。天にいます私たちの父よ、皆が崇められますように、御国が来ますように、御心が天で行われるように、地でも行われますように。私たちの日のことを今日もお与えください。私たちの負い目のお許しください。私たちも私たちに負い目のある人たちを許しました。私たちを心に合わせないで、悪からお救いください。国と力と支えは、とこしにあなたのものだからです。お祈りをイ・ヒョンご出さんお願いいたします。그가 백세되어 자기 몸이 죽은 것 같고 사라의 태가 죽은 것 같음을 알고도 믿음이 약하여지지 아니하고 すなわちおよそ100歳になって彼自身の体が死んだ状態であり、またサラの体が不妊であることを認めながらなお彼の信仰は弱まる。 하나님 아버지 감사합니다. 父なる神様感謝いたします。 하나님의 전적인 은혜로 구원을 받고 神様の完全なる恵みによって救われ、 그 증거로 이 시간 예배를 드릴 수 있어 너무 감사드립니다. その証拠として今の時間礼拝を捧げられることに感謝いたします。
아브라함이 도저히 믿을 수 없는 상황에서도 アブラハムが到底信じられなかった状況でも 믿음이 약해지지 아니하고 信仰が弱らない。 하나님이 주신 언약을 믿은 것처럼 神様がくださった契約を信じたように 저희도 흔들리지 말고 늘 언약 속에 있게 하옵소서. 私たちも揺れることなくいつも契約の中にいるようにさせてください。 하나님이 개인 복음화, 가정 복음화, 세계 복음화에 확실한 믿음에 있을 때 神様が個人福音か家庭福音か世界福音かの確実な信仰があるときに 모든 필요한 것을 채워줄 줄 믿습니다. すべてのことを満たしてくださることを信じます。 렘넌트들도 확실하게 책임지시고 レムナントたちも確実に責任を取ってくださり 하나님의 일에 크게 쓰실 줄 믿습니다. 神様のことに大きく用いられることを信じます。 미션 라이프 교회에 중직자를 세우셨습니다. ミッションライフ教会に殉職者を立てられました。 주의 종을 도우며 반석 위에 굳게 서게 하시고 主のしもべをサポートしながら岩の上に高く立たせてください。 문제나 어려움이 오면 감사로 능히 이기는 큰 믿음을 허락하여 주시옵소서. 問題や困難が来ても感謝で十分に勝る大きい信仰を許してください。 이 시간 선포되는 말씀에 집중하게 하시고 今の時間宣布される御言葉に私たちを集中させ 말씀 선포될 때 개인, 가정, 지역의 흑암이 꺾이게 하옵소서. 御言葉が宣布されるたび個人、家庭、地域の暗闇が崩れますよ。 예수 그리스도의 구원의 빛을 개인, 가정, 지역에 비춰 주시옵소서. イエス・キリストの救いの光を個人、家庭、地域に照らしてください。 구원자 되신 주 예수 그리스도 이름으로 기도합니다. 救い主イエス・キリストの皆によってお祈りいたします。 本日の聖書の箇所はローマ人への手紙5章1節から12節です。加藤文さんお願いします。こうして私たちは信仰によって義と認められたので、私たちの主イエス・キリストによって神との平和を持っています。このキリストによって私たちは信仰によって今立っているこの恵みに導きられました。そして神の栄光に預かる望みを喜んでいます。それだけではなく苦難さえも喜んでいます。それは苦難が忍耐を生み出し、忍耐が練られた品性を生み出し、練られた品性が希望を生み出すと私たちは知っているからです。この希望は失望に終わることがありません。なぜなら私たちに与えられた聖霊によって神の愛が私たちの心に注がれているからです。実にキリストは私たちがまだ弱った頃、定められた時に敬虔な者たちのために死んでくださいました。正しい人のためであっても死ぬ人はほとんどいません。善良な人のためなら進んで死ぬ人がいるかもしれません。しかし私たちがまた罪人であった時、キリストが私たちのために死なれたことによって神は私たちに対するご自分の愛を明らかにしておられます。ですから今キリストの地によって義と認められた私たちがこの方によって神の怒りから救われるのはなお一層確かなことです。敵であった私たちが御子の死によって神と和解させていただいたのなら、和解させていただいた私たちが御子の命によって救われるのはなお一層確かなことです。それだけではなく私たちの主イエス・キリストによって私たちは神を喜んでいます。キリストによって今や私たちは和解させていただいたのです。こういうわけでちょうど一人の人によって罪が世界に入り、罪によって死が入り、こうしてすべての人が罪を犯したので死がすべての人に広がったのと同様に。ありがとうございました。もう一曲賛美しましょう。新刊日参唱歌502番。
主の光の使者よ。오늘 성서의 말씀이 좀 약간 잘못됐는데요. 오늘 12절까지가 아니라 사실은 11절까지입니다. 4章までのところで 4절까지의 곳에서 今までこの行いで私たちがやった行いで救われるのではなくて 우리가 행함으로써 구원을 받는 것이 아니라 キリストを信じる信仰によって救われるんだという話が続いてきました。 그리스도를 믿는 믿음으로 우리가 구원을 받는다는 이야기가 계속 이어지고 있습니다. で今日はその救いがどんなに確実なものか 오늘은 그 구원이 얼마나 확실한 것인지 またどんなに価値があるのか 그리고 얼마나 가치가 있는지 そういう内容です。 그러한 내용입니다. 信仰による救いというのは 신앙에 의한 구원이라는 것은 行いよりも確実です。 행함으로 인한 것보다 더 확실한 것입니다. なぜかというと、 왜 그러냐면 人間の行い 인간의 그 행함 私の行いっていうのは信頼できないんですけれども 나의 행함이라는 것은 신뢰할 수 없지만은 神様のことは信頼できるからです。 하나님에 대한 것은 신뢰할 수 있는 것입니다. 救いが行いから始まったら 구원이 행함으로부터 시작되었다면 信頼できないすごい弱いものですけれども 신뢰하지 못한 아주 약한 것이 되겠지만 神様から始まるので 하나님으로부터 시작되기 때문에 強くて 강하고 確実なものです。 확실한 것이 되는 것입니다. 今日はローマ書の5章ですけれども 오늘은 로마서의 5장입니다만
この箇所を読むと一人のおばあちゃんのことを思い出します。 이것을 읽게 되면 어떤 한 그 할머니를 생각하게 됩니다. 千葉にある進学校に私が高校卒業してから通ったんですけれども、 치바에 있는 신학교에 제가 고등학교를 졸업하고서부터 거기에 다녔었는데 ある時同級生がこう近くの老人ホームでボランティアを募集していると。 어느 날 그 자기 친구가 목사님 친구가 치바의 근처에 있는 양로원에서 볼런티어를 하게 되었습니다. そこで、このボランティアをして集会もできるからそこに行こうと誘われました。 거기서 볼런티어도 되고 집회도 되기 때문에 같이 가자고 저를 저에게 권했습니다. 今日山村牧師の娘さんが参加してくれて嬉しいんですけれども、 오늘 야마무라 목사님의 그 딸들이 참가해 주셔서 되게 기쁘게 생각합니다. 山村牧師と他の何人かの友達でそこに行って、ボランティアが始まりました。 그 야마무라 목사님과 몇 명의 친구들이 함께 그쪽에서 볼런티어 활동이 시작되었습니다. 今もそのボランティアが続いているそうです。 지금도 그 볼런티어 활동은 계속되고 있다고 합니다. いろんな方にお会いしましたけれども、 여러 사람을 만났었는데 あるおばあちゃんが昔教会に通ってたようで、 어떤 할머니가 예전에는 교회를 다녔었기 때문에 行くたびにこのローマ書の言葉を言うわけです。 갈 때마다 이 로마서를 이야기하였습니다. 苦難が忍耐を生み出し、 인내가 연단을 만들고 忍耐が品性を生み出し、 연단은 소망을 만들고 品性が希望を生み出す。 그리고 소망은 희망을 만든다는 것이 もう行くたびに毎回必ずこの言葉を言っていました。 갈 때마다 이 말씀을 이야기하셨었습니다. キリスト教の学校から学生が来たからということで言ってくれたわけです。 그리스도 신학교에서 학생들이 왔기 때문에 더욱더 이렇게 말을 했었겠지요. でもどうもそのおばあちゃんのその認識っていうのは、 하지만 그 할머니의 인식은 苦しいことがあったら自分が成長するんだという、人生訓のような感じ。 고통이 있으면 내 자신이 성장한다는 그런 어떠한 그 인생관이 있었습니다. そんなイメージを受けました。 그런 이미지를 받았습니다. 苦しいけれども頑張って乗り越えるんだというそんな感じです。 힘들지만 이거를 분발해서 이것을 넘어선다 이런 느낌이었습니다. でもこの箇所は 하지만 이 구절은 苦しいことがあれば自分が成長するそういうことではなくて、 고통이 있으면 내 자신이 성장한다는 그런 것이 아니라 神様が救ってくださるという話です。 하나님이 구원해 주신다라는 말씀입니다. 証拠を与えてくださるという話です。 증거를 주신다는 말씀입니다. 特に4節に希望を生み出すとあるんですけれども、 특별히 4절을 보면은 소망을 이룰 줄 알미로다라는 말씀이 있는데 神様が用意してくださる未来を 하나님이 준비해 주신 미래를 信仰を持って信じるという 신앙을 가지고 믿는다는 そういう話です。 그러한 이야기입니다. 一節のところに 1절에 있는 곳에 こうして私たちは信仰によって義と認められたのでと書いてます。 그러므로 우리가 믿음으로 의롭다 하심을 받았느니라고 적혀 있습니다. この信仰による救いを受けたその結果が書いてあるわけです。 믿음으로 의롭다 함을 받은 그 결과가 있는 것입니다. 義と認められたらどうなるかということです。 의롭다 하심을 받았으면 어떻게 되는 것인가에 대한 말씀입니다. まず神との平和を持つものとなりました。 먼저 하나님과 화평을 누리게 되는 것입니다. それまでは神様から離れていたもの、 그전에는 하나님과 떨어져 있었던 우리들, さらに言うと神様に敵対したもの、 그리고 더욱더 얘기한다면 하나님을 대적하였던 자신, そういうものだったんですけれども、 그러한 사람이었는데 でも平和を得るようになりました。 하지만 평화를 누리게 되었던 것입니다. 敵だったのに神様の仲間、神様の友人となったわけです。 적이었었는데 하나님과 화평을 누리고 하나님과 친구가 된 것입니다. また神の子という表現もあります。 그리고 하나님의 자녀라는 표현도 家 있습니다. 族になりました。 가족이 되었습니다. そして2節には 그리고 2절을 보면 今立っているこの恵みに導き入れられましたとあります。
이 은혜를 들어감을 얻었으며 하나님의 영광을 바라고 즐거워하느니라 라고 적혀 있습니다. 今受けている今この恵みの中にあります。 지금 받고 있는 지금 이 은혜 속에 들어가시 바랍니다. 暗闇から解放されて 흑암에서부터 해방되었고 イマヌエルの主が共におられて 임마누엘의 주님이 함께 계시고 癒しを受け 그리고 나음을 받고 また神の力を受けて 그리고 하나님으로부터 힘을 받고 神様の働きをしていきます。 하나님의 역사를 행하게 되는 것입니다. この恵みは一言では言えないんですけれども 이 은혜라는 것은 한마디로 표현할 수 없지만은 今受けている神様の祝福の中に生きるものとされています。 지금 하나님으로부터 받고 있는 축복 속에서 살아가게 되는 것입니다. そして神様の栄光へのをこう望むその望んで喜ぶものとなりました。 그리고 하나님의 영광을 바라고 즐거워함이라라고 적혀 있습니다. この神の栄光というのは 이 하나님의 영광이라는 것은 後に私たちが神様の栄光を受けることを言っています。 나중에 우리가 하나님의 영광을 받는 것을 이야기합니다. この栄光に対する希望ということで 영광에 대한 희망을 얘기하는 것이죠. 私たちが後にこの神の栄光を受けるという 우리가 나중에 하나님의 이 영광을 받는 것입니다. つまり栄華のことです。 그렇기 때문에 즉 영화가 되는 것입니다. この世が全て終わった時に私たちが完全にあがなわれるという 이 세상이 끝났을 때 우리가 완전하게 그 올림을 받는 私たちはいつもそこに向かう希望を持って生きていきます。 우리는 언제나 그곳에 향해서 가는 그 희망을 가지고 사는 것입니다. 過去と現在と未来について言われています。 과거와 현재와 미래에 대해서 이야기하고 있습니다. 義と認められたという過去があって 의라고 위롭다함을 받은 과거가 있고 そして今平和を持って恵みをいただいているという現在があって 지금 평화라는 그 은혜를 받고 また後には完全なものとされるというこの栄光に対する希望があります。 그리고 나중에는 이 완전한 그 영화가 되는 희망이 있습니다. この4節のところに 4절에 있는 곳에 아, 2節のところに 2절을 보시면 喜んでいますとありますけれども 즐거워하느니라 라고 적혀 있는데 少し前にこの私たちの誇りはキリストだという内容があったんですけれども 좀 전에 메시지에 우리의 그 자랑할 것은 그리스도라는 말씀이 있었는데 この誇りという言葉とこの喜びという言葉はこれ同じ言葉です。 이 자랑한다는 것과 즐거워한다는 이것은 같은 말을 의미합니다. つまりこの神様が与えてくださるものをもう誇りとして喜ぶんだというそういうことです。 즉 하나님께서 주시는 것을 우리가 자랑하고 즐거워한다라는 뜻이 되는 것입니다. でこの喜びとか誇りっていうのはとっても強いもので 이 자랑할 것과 즐거움이라는 것은 아주 강한 것으로 3節を見ると 3절을 보게 되면 苦難さえ喜ぶと書かれています。 환난 중에도 즐거워하나니라고 적혀 있습니다. この普通とは違う考えですけれども 이건 보통하고 다른 그런 감각인데요. その理由が書いてあります。 그 이유가 적혀 있습니다. なんでかというと 왜 그러냐면은 この苦難が忍耐を生み出します。 환난은 인내를 낳게 됩니다. そして忍耐が練られた品性を生み出します。 그리고 인내는 연단을 내게 됩니다. この品性という言葉は、この言語によっていろんな訳し方がされてるんですけれども 그 일본의 흰세이라는 것이 그 다른 나라의 언어로는 여러 가지로 이렇게 번역이 되는데 このなんか上品な感じとかそういうことではなくて 그 굉장히 뭐 귀한 것이라든가 이런 느낌이 아니고 この確実な品質があるというそんな感じです。 확실한 품질이 있는 그런 것을 이야기하는 것입니다. この工業製品でも 그 어떠한 그 공업 제품이라고 하면 何千回も落としたりして
この耐性テストとかをします。 뭐 공업 제품이라면 몇천 번이라도 떨어뜨리면서 어떤 그 체격, 품질 테스트를 하게 되는 것입니다. それで、この、ちょっとしたことでは壊れない強い製品だということで、この保証されたものっていう 이것은 뭐 간단하게 부서지지 않는다라고 이렇게 품질이 보증되는 그러한 것을 이야기합니다. そういう感じです。 그러한 느낌인 것입니다. 試練があっても、 시련이 있어도 そこで潰れてしまうのではなくて、 거기서 무너져 버리는 것이 아니라 主の力で勝利して、 하나님의 힘으로 승리를 하고 こう守られてる、 그리고 지킴을 받고 있는 そういう証がある。 그런 증거가 있는 それがこの品性というものです。 그것이 여기서 말하는 연난을 뜻하는 것입니다. 苦難を通して、 인내를 통하여 そういう経験をさせていただいて、 그런 경험을 우리가 겪게 되고 神様が必ず守ってくださったんだ、神様が今まで守ってくださったんだから、 하나님이 지금까지 지켜주셨기 때문에 当然この後も栄光の将来へとこう導いていかれるんだ。 당연히 이 다음에도 영화의 세계로 우리가 인도함을 받는다. そういう話です。 그러한 이야기인 것입니다. だからこう苦難から始まってこう忍耐が生まれて品性が生まれて、そしてそこから未来の希望が生まれてくる。 그렇기 때문에 환란 다음에 인내 다음에 연난 다음에 소망이 이렇게 이어지는 것입니다. だから 그렇기 때문에 苦難が来たら 환란이 오면 喜べばいいわけです。 기뻐하면 되는 것입니다. こう証拠が増えます。 증거가 늘어납니다. 神様が私を救ってくださって、 하나님이 나를 구원해 주시고 守ってくださって、 지켜주시고 栄光の天国へ導いてくださるっていう、 영화의 천국으로 나를 인도하시는 その証拠を私たちの人生の中で体験することができます。 그러한 증거를 내 인생에서 경험하게 되는 것입니다. ちっちゃなこと大きなこと、 작은 것이든 큰 것이든 苦難に勝利することによって 환란에 승리하는 것으로서 私たちの確信というのはますます強くなっていきます。 우리의 확신은 더욱더 확실하게 되어져 가는 것입니다. さらにもっと確かな未来への希望の根拠があります。 그리고 또 더욱더 확실한 미래에 대한 증거의 근거가 있는 것 있습니다. クリスチャンになった後に 크리스찬이 된 다음에 たった一つの経験をする前に、 그 단 하나의 경험도 하기 전에 信じたその段階で、 믿었던 그때 この受けている根拠があります。 그런 그 받은 근거가 있습니다. それがまず、그것이 먼저 5節のところです。 5절에 있습니다. この希望は失望にはならない。 소망이 우리를 부끄럽게 하지 아니함은 どうしてかというと、 왜 그런가 하면 聖霊によって神の愛が注がれているからです。 성령으로 말미암아 하나님의 사랑, 성령이 우리에게 부어졌기 때문입니다. キリストを信じた瞬間に、 그리스도를 믿은 그 순간에 聖霊によって神の愛が私たちの中に注がれている。 성령을 통해서 하나님의 사랑이 우리 가운데 들어오신 것입니다. だからキリストを受け入れた瞬間に、 그렇기 때문에 그리스도를 영접한 그 순간에 皆さんの心の状態が変わったと思います。 여러분들의 마음의 상태가 바뀌게 된 것입니다. 中にはボロボロ涙を流して、 그 중간에는 눈물을 막 이렇게 흘리는 사람도 있고 神様の愛を感じるそういう方もいらっしゃいますし、 하나님의 사랑을 느끼는 사람도 있는가 하면 そうでなくても 그렇지 않더라도 もう平安があると思います。 평안이 있을 것입니다. この神様から離れたこの孤独感とか、 하나님으로부터 떨어져 있던 그런 고독감이라든가 この寂しさとか、 외로움이라든가 霊的な寂しさですね、 영적인 외로움이겠죠. 虚しさとか、 그리고 답답함이라든가 そういうのではなくて、 그런 것이 아니라 この神様が一緒にいてくださる 하나님이 나와 함께 계시기 때문에 安心感、 안심 平安、 그리고 평안 そういうものを持っていると思います。 그런 것을 가지게 되는 것입니다. 持ってないっていう人も 가지고 있지 않다고 하는 사람도 時期にそれを経験すると思います。 때가 되면 경험하게 되겠지요. このイエス様を信じた人には 예수님을 믿은 사람들은 聖霊によって神様の愛が豊かに注がれています。
성령에 의해서 하나님의 사랑이 풍부하게 되어집니다. さらには、 그리고 더욱이 さらにこう根拠がありますけれども、 그리고 더욱더 그 근거가 있는데 それはこうキリストが死んでくださったという歴史的な事実です。 그것은 그리스도가 대속해서 죽으셨다는 진실이 있는 것입니다. この聖霊で愛が聖霊が注がれて聖霊で愛が注がれているっていうのはこの人それぞれこう感じ方が違うかもしれないけれども 성령으로 인해서 사랑이 부음을 받는 것은 각 사람에 따라 다르게 느끼겠지만 でもキリストが私たちのために死んでくださったっていうこの歴史的なことは 하지만 그리스도가 우리를 위해서 죽으셨다는 그 역사적인 사실은 こう誰が見ても否定することができません。 누가 보아도 부정할 수 없는 사실입니다. でここで重要なポイントがあるんですけれども 여기에 아주 중요한 포인트가 있습니다. それは 그것은 キリストが正しい人のために死んだのではなくて 그리스도가 다른 사람을 위해서 죽은 것이 아니라 罪人のために死んだということです。 죄인을 위해서 죽으셨다는 것입니다. 6節ですね。 6절인데요. 弱かった時に 우리가 아직 연약할 때 死んでくださいました。 그리스도가 죽으셨습니다. また不経験な者のために 그리고 경건하지 않은 자를 위해서 死んでくださいました。 죽으셨습니다. また8節です。 그리고 8절을 보면 まだ罪人であった時に 우리가 아직 죄인 되었을 때 死んでくださいました。 대속해서 죽으셨습니다. このリーダー修練会が先週あったんですけれども 저번 주에 리더 수련회가 있었는데 そこではこの神様の契約ということが語られていて 거기서는 하나님의 언약에 대한 말씀을 나누었는데 神様はこの契約の御言葉にこの反応する人をとことん愛されるんだということが言われていました。 하나님은 이 언약이라는 것에 반응하는 사람을 사랑하신다라는 메시지였습니다. たとえ失敗したとしても 예를 들어서 실패를 하더라도 神様がその人を追い求めてこの愛されます。 하나님이 그를 찾아와서 사랑하게 되시는 것입니다. 御言葉に反応する人に対してです。 말씀에 반응하는 사람에게만 한해서입니다. 正しく生きたら受け入れられるっていう考えがありますけれども 정직하게 살면 구원을 얻는다라는 이야기가 それを 있는데 こう崩さないといけません。 그것을 부수지 않으면 안 됩니다. この世の多くの宗教の考えだと思います。 그것은 여러 지금 많이 있는 종교의 생각인 것입니다. 神様は正しく生きたら受け入れられるのではありません。 하나님은 정직하게 산다고 해서 영접을 할 수 있는 것은 아닙니다. その人が正しいか悪いかっていうのは本当に関係ありません。 그 사람이 정직한지 악한지는 전혀 관계가 없습니다. 私たちが行いを改めたから受け入れられたのではなくて 우리가 행함을 새롭게 하였기 때문에 영접받은 것이 아니라 まだ弱かった時 우리가 아직 연약할 때 不経験な人のために 경건하지 않은 사람을 위해서 罪人であった時に 우리가 아직 죄인 되었었을 キ 때 リストは私たちのために死んでくださいました。 그리스도께서 우리를 위하여 죽으셨습니다. この事実を受け入れるかどうかっていう 이 사실을 우리가 받아들일까 그렇지 않을까 また信じるかどうか 그것을 믿을까 믿지 않을까 もうここまで徹底した神様の愛があるので 이렇게 여기까지 마련하신 하나님의 사랑 ですから大丈夫です。 그렇기 때문에 괜찮습니다. この後私たちが失敗するかもしれないけれども 이 다음에 우리가 실패할지도 모르지만 いろんな事件があるかもしれないけれども 여러 가지 사건이 있을 수도 있지만 でもこの罪人のために死なれた 하지만 이 죄인된 우리들 위해서 죽으셨다. キリストの愛があるから 그런 그리스도의 사랑이 있기 때문에 大丈夫です。 괜찮습니다. これが私たちが持つべき根拠です。 이것이 우리가 가져야 할 근거입니다. 自分がどれだけうまくやったかとか 내가 얼마나 이렇게 잘 하였는지 そういうことではなくて 그런 것이 아니라 まだ罪人だった時に死なれたキリストの愛です。 우리가 아직 죄인 되었을 때 돌아가신 하나님의 사랑인 것입니다.
さらに9節10節で 그리고 더욱 9절과 10절을 보면 私たちに栄光の未来が用意されている根拠が書かれています。 우리가 그 영광에 이르는 근거가 있습니다. 小さなこととかマイナスのものが正しければ 작은 것이라든가 부정적인 것이 바르다 하면 もっと大きなものであるとか 더욱더 큰 것이라든가 プラスのものはなおさら正しいという、 긍정적이라는 것은 더욱더 바른 것이라는 것. そういうこの論理の進め方です。 그러한 논리의 진행입니다. 同じ言い方は 같은 그 말의 방법 말하는 것은 5章の後半にも出てくるので 5절의 그 후반부에도 나오는데 次やるのでまた覚えておいてください。 그 다음에도 말씀드리니까 이 부분을 기억하시기 바랍니다. 9節ですね。 9절 보시기 바랍니다. 義と認められたので 위롭다 하심을 받았기 때문에 当然将来の神様の裁きからは逃れます。 그로 말미암아 진노하심에서 구원을 받을 것이니라고 이렇게 있습니다. 10節です。 10절입니다. 敵だった者が 우리가 원수되었을 때 イエス様の死によって 아들의 죽으심으로 和解したのであれば 하나님과 화목하게 되었으므로 和解した者が 화목하게 된 자는 死ではなくて命によって 죽음이 아니라 생명으로 救われるっていうのはなおさらのことだということです。 그렇기 때문에 그러므로 구원을 받게 되는 것입니다. もう過去キリストを信じて罪が許されたということがあるんですけれども、 과거 그리스도를 믿고 우리가 구원됐다는 것이 있는데 もしそうであれば 혹시 그렇다 하면은 将来受けていくものはもっともっと大きいわけです。 장래에 받을 것은 더욱더 큰 것이 되는 것입니다. クリスチャンによっては 크리스찬 기독교인에 따라서는 十字架によって罪が許されたということを信じていながら 십자가에 의해서 우리가 죄사함을 받았다라는 것을 믿으면서도 未来を恐れる人がいます。 그 미래에 대해서 불안해하고 있는 사람이 있습니다. 本当に信仰が弱い人は 정말로 신앙이 약한 사람은 この後本当に天国に行けるのだろうかと思います。 우리가 나중에 천국에 갈 수 있을까라는 것에 두려움도 있습니다. そこまで弱くなくても 뭐 그 정도까지 약하지 않다 하더라도 未来がなんか不安だっていうクリスチャンも結構います。 미래가 불안하다라는 크리스찬은 꽤 있습니다. 敵だった時に恵みを受けたんだったら 우리가 그 적이었을 때 우리가 구원을 받았다 한다면 今インマネルで 지금은 임마누엘로 今日の御言葉 오늘의 말씀, 今日の祈り 오늘의 기도, 今日の伝道 오늘의 전도 その中で生きているとしたら 그 가운데서 살고 있다 한다면 なおさらもっと大きな未来が用意されています。 우리는 더욱더 큰 미래가 있는 것입니다. この永遠の天国の栄光も 영원한 천국의 영화도 この世のいろんな事件に対する勝利も 이러한 앞으로의 여러 가지 사건에 의한 승리도 また世界福音化も 그리고 세계의 복음화도 当然用意されていることです。 당연하게 준비되어 있는 것입니다. 罪の許しを受けたんだったら 우리의 죄 사함을 받았다 한다면 神様と和解したんだったら 하나님과 화목하게 되었다면 当然最高の未来が待っている。 당연히 최고의 미래가 준비되어 있겠죠. そういうふうに考えましょう。 그렇게 생각하시기 바랍니다. もう私はダメだとか 나는 안 된다라든지 できないとか 나는 할 수 없어. そういう考えは捨てていきたいと思います。 그러한 생각은 버리시기 바랍니다. 神様の与えてくださった救いというのは 하나님이 우리에게 주신 구원이라는 것은 中途半端ではありません。 대충 그 약한 것이 아닙니다. 救われたということであるなら 구원받았다라고 한다면 当然栄光の未来が待っています。 당연한 영화의 미래가 준비되어 있습니다. そして11節です。 그리고 11절을 보시면 それだけでなく神を喜んでいます。 그뿐 아니라 이제 우리로 화목하게 하신 예수 그리스도로 말미암아 즐거워하는 것입니다. このそれだけでなくっていうのは 그뿐 아니다라는 것은 この3節のところと同じです。 3절에 있는 것과 같은 이야기입니다. 栄光の未来を喜んでいるし
영광의 영화의 미래를 우리가 そ 기뻐하고 れだけでなく苦難さえも喜んでいるし 그것뿐만 아니라 환란조차도 즐거워하고 そのようにして結局神様ご自身を喜び誇るものとなりました 그렇게 하여 하나님을 우리가 자랑하고 즐거워하게 되는 것입니다. この揺るぎない喜びの中に私たちは生かされています 이 흔들리지 않은 즐거움 속에서 우리는 살아가게 되는 것입니다. まとめです 정리하겠습니다. 苦難があったとしても 환란이 있다 하더라도 それさえも私たちにとっては未来への確信につながる出来事です 그것조차도 우리에게는 미래에 이어지는 확신인 것입니다. いつも私たちには聖霊が注がれていて 언제나 우리에게는 성령을 부어주시고 直接神の愛を感じます 직접 하나님의 사랑을 느끼게 됩니다. また私たちが罪がある 그리고 死なれたキリストという私たちが罪人だったのに死なれたというキリストですね 우리가 죄인 되었을 때 우리를 위해서 죽으신 그리스도 その歴史的な事実によって 그 역사적인 사실을 통해서 神様の愛を知ります 하나님의 사랑을 알게 되는 것입니다. 今日の喜んでいますという言葉には 오늘의 그 즐거워함이라는 것은 誇りとしているという意味もありました 우리가 자랑할 것이라는 것과 같은 말씀입니다. 私たちはそのような喜びと誇りの中にあります 우리는 그와 같은 기쁨과 자랑함 속에서 있게 되는 것입니다. 何を喜びとして誇りとするかというと 우리가 무엇을 즐겁게 하고 자랑할 것인가 하면은 後に受ける神様の栄光です 나중에 우리가 받을 하나님의 영광입니다. またそこに続く道を証明する 그리고 거기까지 가는 길을 증명하는 体験できる 체험할 수 있는 苦難さえも誇りとし喜びとします 환란조차도 자랑하고 즐거워하는 것입니다. また神そのものを喜びとして 그리고 하나님 자체만으로도 즐거워하고 誇りとする人生の中に入れられます 그것을 자랑하는 인생 속에서 있게 되는 것입니다. 確かな神様の愛を根拠として 확실한 하나님의 사랑을 근거로 世の中の暗闇や問題 이 세상의 흑암이나 문제 またいろんな現実の前でも 그리고 여러 가지의 현실 속에서도 揺れることなく 흔들리지 않고 希望と喜びで輝いていく皆さんでありますように 희망과 기쁨으로 살아가시는 여러분이 될 수 있도록 お祈りをします 기도드리겠습니다. 神様 하나님 確実なあなたの救いがあることを感謝いたします 확실한 당신의 사랑이 있음을 우리가 확신합니다. 私の力ではなく 나의 힘이 아닌 あなたがしてくださったことです 당신이 우리에게 주신 것입니다. いろんな出来事がありますけれども 여러 가지의 일들이 있는데 それさえも 그것조차도 神様の救いを 하나님의 구원을 確認する時となります 확인할 수 있게 됩니다. あなたの愛が注がれています 하나님의 당신의 사랑이 우리에게 부어주시고 있습니다. キリストにあって 그리스도를 만나고 喜びがあり 기쁨이 있고 誇りがあります 자랑이 있습니다. 私たちの人生を祝福してください 우리들의 인생을 축복하여 주시옵소서. イエス・キリストの皆で祈ります 예수 그리스도 이름 받들어 기도드립니다. 아멘.今のメッセージを聞きながら少し黙想の時間を持ちたいと思います。黙想の何かを何か次の304番でいいですか。
それでは賛美と献金の時を持ちたいと思います。韓日三唱歌304番「大なる神の愛」です。福島